আসসালামু আলাইকুম, আপনারা সব কিতা কররা, বালা আছইন নি? আমি ট্রাই করি মাঝে মাঝে ব্লগ দেওয়ার লাগিয়া, জানি অতটা পারি না, বাট যতটুকু পারি আপনারা সবে সাপোর্ট করবা। তো আমার হাজব্যান্ড আইরা বেশি সময় নাই, নামাজো গেছলা। আর I'm getting ready, আমরা যাইরাম থুড়া কফি খাওয়াত অর ডেজার্ট খাওয়াত। ইফতার বাদে একটু বোরড লাগে, আর অতদিন বারইছি না বাইরে, সো আজকে চিন্তা করলাম থুড়া বাইরে যাই। So I'm just থুড়া একটু ব্লাশন ট্লাশন কিতা, এনিওয়েজ, ব্লাশন বা থুড়া মেকআপ মারলাম আর কি, এক জরি, বেশি নায়। সো আউক্কা আমরা আজকে কই যাই, আমরা আপনারারে ব্লগো দেখাইমু। যদিও আমার ব্লগ আমি বেশি দিতাম পারি না, ট্রাই করি দেওয়ার লাগিয়া। তো আমি রেডি অইরাম, আমরা ইফতারি করি লাইছি। আমার হাজব্যান্ড নামাজো গেছইন, কইছইন রেডি অইতাম, আমরা থুড়া বাইরে যাইমু, ঘরো বোর ফিল করাম, তো থুড়া কফি খাইয়াই। আর ইবাদে আমার ফুয়ারে দেখইন, মাশাআল্লাহ, অত লক্ষ্মী একটা ফুয়া, মা রেডি অর, কোনো ডিস্টার্ব নাই, কিচ্ছু নাই। লুক, নিরাই বই রইছইন। হ্যালো বাবা, মাম্মা রেডি অয়, হে, আর তুমি নিচে টিটি টিটি বই রইছো। ও, তো রেডি অই গেছি, রেডি অওয়া শেষ। আপনারারে একটা জিনিস দেখাই, আমি একটা আনছিলাম টিকটক থাকিয়া, আর আপনারা সবেউ চিনইন, of course, selfie stick, ইগু আর কিতা নতুন, সবর কাছেও একটা একটা থাকার কথা। তারপরেও আমার কাছে অউ সেলফি স্টিকটা খুব সুন্দর লাগছিল, যেটা আমি আনছিলাম টিকটক থাকিয়া। তো দুইটা দেখরা নি, দুইটা লাইট আছে, এগু চার্জ নাই, এর লাগি এগু যার গিয়া, বাট একটা চার্জ আছে। আর অউ দেখইন কতখান লম্বা, এগু আরো লম্বা, এগু আমার সমান সে লম্বা, ভালা লাগছে। সো আমরা রেডি অই গেছি, এখন আমরা থুড়া বাইরে যাইমু, কই যাইমু, আমরার লগে থাকউক্কা। By the way, অউ দেখউক্কা লাইট, মুখর সামনে রাখছি, যে নাইস। টিকটকর মাঝে পাইবা সার্চ দিলে, যদি কইন তে লিংক দিমু আর কি। তাইন আর আমি সমান কালার পিন্দিছি, আমার ফুয়া কিতা পিন্দিছে, ডিফারেন্ট কালার। ইয়া, আর একটা জিনিস কইতাম ভুলি গেছলাম। সো অউ সেলফি স্টিকর লগে আপনারা একবারে নিচে একটা ছোট মোটো রিমোট পাইবা, যে রিমোট দিয়া আপনারা দূরই থাকিয়া কাপল পিকচার তুলতে পারবা, বিকজ বহুত সময় আছে আমরার লগে কেউ থাকে না পিকচার তুলিয়া দেয়ার। সো একবারে ইজি ওয়ে একটা দিয়া যে সুন্দর করি পিকচার তুলা যায়, ব্লগিংও নাইস করা যায়। তো এর লাগি স্পেশালি আমার একটু ভালা লাগছে, because you know, একলা থাকলে বহুত সময় রিমোটর দরকার আছে। সো আপনে রিমোট আতো লইয়া ক্লিক করিয়া পিকচার তুলতে পারবা। তো আমরা রেডি অই গেছি, বাইরে যাইরাম। ফুয়ার মুখ দেখাই না, অউ দেখইন তাইন ফার্স্ট টাইম জুতা পিন্দিছইন, দেখি জানো জুতা দেখাও। ওয়াও, বাবা, যে সুন্দর। তো রেডি অই গেলাম, সবটা ফ্রেশ। ব্লেজার একটা লাগাইছি আর মাইকেল কর্সর একটা পারফিউম থুড়া মারি দিমু। ওটা আমার ভাইয়ে দিছে বার্থডে গিফট। আমি পারফিউম বেশি এখন লাগাই না আমার ফুয়ার লাগি, বাট থুড়া থুড়া না লাগাইলে যত তারপরে আমরা ফুরিন। আর পারফিউমর বালা কালেকশন আছে, আরও আছিল, তা শেষ অই গেছে। This is my perfume collection. আমি ফার্স্টে আইলাম সেন্সবারিত, সেন্সবারিত আইছি আমার ফুয়ার জুতোর লাগিয়া। So, বাহ। তো তার দুধ লইলাম ফার্স্টে। কিতা খেলে ডিস্টার্ব করে। তো আমরা পেপেইজো গেলাম, গিয়া আমরা ইফতার টাইমো বেশি খাইছি না, জাস্ট একটু বাইরে খাইতাম করি। তো আওয়ার পরে আমরা অর্ডার দিলাইলাম, অর্ডার দিয়া আমার ফুয়ারে লইয়া বই গেছি। তো আমার ফুয়ায় নয়া জুতা পিন্দিছইন, আমার যে কিউট লাগের, বিকজ আমার সবটাই ফার্স্ট এক্সপেরিয়েন্স, জানোইন, ফার্স্ট মা অইছি। তো সব জিনিস দেখতে আমার কাছে খুব সুন্দর লাগে, ভালা লাগে। আমার ফুয়া খুব ভালা পায় বাইরে বারইলে। তো আমরা পেপেইজ থাকি ফ্রাইজ, একটা hot rice and then drinks R wings order দিছলাম। তো আমরা খাওয়া দাওয়া করমু অনো। করার পরে আমরা একটু ডেজার্ট শপো যাইমু, গিয়া একটু ডেজার্ট খাইমু। তো আজকে বিকজ রমাদানর আর বেশি দিন রইছে না, 2 দিন রইছে, আমি একটু রমাদানর, মানে আজকে আপনারার লগে শেয়ার কররাম, বাট আমি এগু 2 দিন আগে করছি ব্লগ, শেয়ার করতাম পারছি না, সো আজকে শেয়ার কররাম। তো পেপেজ আমার অলওয়েজ একটা খুবই ফেভারিট রেস্টুরেন্ট, যেটা থাকি আমি সবসময় খাই। এন্ড then খাওয়া দাওয়া শেষ করি আমরা গেলাম গিয়া ডেজার্ট শপো। ডেজার্ট শপো যাওয়ার পরে আমি আর হাজব্যান্ডে মিলিয়া আমরা বইলাম, গফ করলাম, একটু টাইম স্পেন্ড করলাম। তো আপনারা দেখউক্কা পুরা ভিডিও। ডেকোরেশন। সুন্দর। Is it nice? Which one is this one? Yeah? One of this, please. Hopefully. Have you got coffee? Coffee later on. Later? Yeah. I ordered now. পরে খাইলে আগে। Just Coffee is later on. And if you feel like, I mean, this তো আমরা আইছি অইলো কি হেভেনলি ডেজার্টও, আমরা একটু ডেজার্ট খাইমু। আমার জামাইয়ে কমপ্লেইন দিরা আমারে। আর কমপ্লেইন কিতা আপনার? আপনার কমপ্লেইন কিতা? No complaint. I'm happy. আমি বুলে তানরে খাওয়াইয়া মোটা করিয়ার। মিছা মাতরা। No complaint. No complaint. রে চালা। No complaint হইয়া আবার অতা অতা কররা। আমারে জোর করে খাবার দিয়ে। বুলে জোর করে খাবার। তারার ডেকোরেশন সুন্দর। ফ্লাওয়ার না। আমার বেবিটা ঘুমাই গেছে। তো আমার জামাইয়ে অর্ডার দিছলা আমেরিকান ওয়াফলস একটা, আমার কাছে সরিও ভালা লাগে না। অন থেকে খালি strawberry and ice cream আমার খাইবার জুকা, বাকি কিচ্ছু না। এনিওয়েজ, তানর কাছে খুব বেশি ভালা লাগে, তাইন লাইক করইন, তো তাইন একটা অর্ডার দিছইন। আর আমি কিতা অর্ডার দিছি, আমারটা আর দেখবা ভিডিওর মাঝে। এন্ড ইয়া, হেভেনলি ডেজার্টর তারার ডেজার্ট কুনতা খুবই মজা লাগে, খুবই মজা আসলে। বাট আমার কাছে যেগুন vanilla flavour, ice cream, milk flavour, ওটা বেশি ভালা লাগে। চকলেট তো আমি মুটেও ভালা পাই না, দেখতেও পারি না। আহ, ইয়াক, আমার হাজবেন্ডর যে favourite chocolate. Chocolate আমি খাই, বাট ডিপেন্ড করে, কিছু কিছু চকলেট আছে আমার খুব ভালা লাগে, সব জাত চকলেট আমি খাইতে পারি না। তো দেখি, তাইন খাইরা, আমরা একটু তান রিভিউ লই। বিউটি ভালা পায় বেশি, জানে? আমি স্ট্রবেরি খাইতে পারি, আইসক্রিম খাইতে পারি, but not chocolates. Okay, so আমি একটা অর্ডার দিছি, এটার নাম অইলো গিয়া saffron milk cake. তো তাইন আপনার ডালিলাই? ডালুন। ডালা হচ্ছে। Look, yummy, yummy. Wow. Nice লাগে দেখতে। মজা। Yeah, আমি জানি। খাইলা নি, খাওয়াইলা না আর। আমি এখন ট্রাই করবো আমার সাফরন মিল্ক কেকটা। ট্রাই করি, বিসমিল্লাহ। আগে খাইছি আমি একটা, খাওয়াইছেন আমার, খুব মজা। উফ, মুখো দিলেও মেল্ট হয়ে যায়। Melty, melty. Wow. খাওয়া শেষ করিয়া আমরা যখন বড় ওই নদীর রাস্তায়, রাস্তায় একটা আমরা তো আলহামদুলিল্লাহ, রোজা মাস কষ্ট আছে বাইরে যাওয়া, বাট আমরা বাইরে থাকি আইছি ঘরো। সো, তো আজকে সারাদিন ওলা গেছে। আমার ব্লগ দেখবা, সাপোর্ট করবা, লাইক দিবা, কমেন্টস করবা, লগে থাকবা। আজকে লাগি আল্লাহ হাফেজ, টেক কেয়ার।